C 파트, 후렴 파트에서는 전체적으로 노트가 많아지는데 저음면을 이용해서 이런 식으로 연주해 주시면 보다 안정적으로 16비트 리듬을 연주할 수 있습니다. 내 꿈의 숨을 쉰다 눈물이 빛의 파도 속에서 새롭게 태어나고 있어 I'm in the ocean of life 내 꿈의 춤을 춘다 거대한 빛의 파도 속에서 내 꿈의 품'M 전체적으로 눈 안 풀리며 내 꿈의 품'M 내 꿈의 품'M 그대한 빛의 폐쩍